హలో అండి, అందరికీ నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ రాజేష్ కిచెన్లో. ఈరోజు అయితే మనకి చికెన్ బిర్యానీ అయితే బల్క్ ఆర్డర్ వచ్చేసింది. అది నేను ప్రిపేర్ చేస్తున్నాను అనమాట. ఫుడ్ అనేది ఇద్దరు ఆర్డర్ చేశారు. ఒకటేమో చికెన్ బిర్యానీ సపరేట్గా 3 సింగిల్స్ అడిగారు. అది కూడా దానికి కూడా ప్రిపరేషన్ చేశాను అందులోనే. అండ్ ఇంకోటి వచ్చేసి ఒక 10 మెంబర్స్కి అలా అదొకటి బిర్యానీ అనమాట. సో రెండు వేరే వేరే డిషెస్లో నేను బిర్యానీ అని ప్రిపరేషన్ స్టార్ట్ చేసేసాను. చూడండి, ఇప్పుడు రైస్ కూడా వేసిస్తున్నాను. ఫ్రెష్ నేను ఫుడ్ కూడా ఎప్పుడు కూడా ఆర్డర్ వచ్చాకనే నేను ప్రిపేర్ చేయడం స్టార్ట్ చేస్తాను అండి. అండ్ నాన్ వెజ్ కూడా తేవడం మీరు ఆర్డర్ చేశాకనే, నేను ఆర్డర్ ప్లేస్ అయినాకనే నేను మార్కెట్కి వెళ్ళి షాప్కి వెళ్ళి ఫ్రెష్గా చికెన్ అని తీసుకొచ్చి మరి ఫుడ్ అని ప్రిపేర్ చేయడం స్టార్ట్ చేస్తాను. ఎందుకంటే ముందుగా స్టోరేజ్ చేసుకోవద్దు. హోమ్ మేడ్ ఫుడ్ కాబట్టి ఇంట్లో టేస్ట్ మనం ఇంట్లో వండుకొని తింటే ఎలా ఉంటుందో సేమ్ అలానే ఉంటుంది. టేస్ట్ కూడా చాలా బాగా వస్తుంది. ఫుడ్ అని ప్రిపేర్ చేయడం స్టార్ట్ చేశాను. మీలో ఎవరైనా రాజేష్ కిచెన్లో హోమ్ మేడ్ ఫుడ్ తినాలనిపిస్తే మాత్రం మీరు కంపల్సరీ ఫుడ్ అనేది ఆర్డర్ చేసుకోవచ్చు. అండ్ డైరెక్ట్ ఆర్డర్ ప్రిపేర్ చేస్తాను. డైరెక్ట్ ఆర్డర్ చేసే వాళ్ళు ఓన్గా వెహికల్ కూడా ప్రొవైడ్ చేసుకోవచ్చు. ఐ మీన్ ర్యాపిడో, స్విగ్గీ. లేదు అంటే మీరు డైరెక్ట్గా వచ్చి తీసుకెళ్తామన్నా పర్లేదు, నేను లొకేషన్ షేర్ చేస్తాను. మీరు వచ్చి అలా కూడా తీసుకెళ్ళచ్చు. లేదు మీరు రాలేని సిచ్యుయేషన్లో ఉన్నా కానీ నాకు స్విగ్గీ అండ్ జొమాటోలో కూడా ఆన్ బోర్డింగ్ ఉందండి. మనకి రాజేష్ కిచెన్ అని మీరు టైప్ చేసినా మీకు అక్కడ మెన్యూ షో అవుతుంది. అండ్ మీరు అందులో కూడా ఫుడ్ అనేది ఆర్డర్ చేసుకోవచ్చు. అండ్ ఇదొకటే కాదు, మీరు వేరే ఏదైనా ఫుడ్ కస్టమైజ్ చేసుకొని ఆర్డర్ చేసుకోవాలన్నా కానీ నాకు 1 or 2 days ముందు బిఫోర్ ఇన్ఫామ్ చేస్తే నేను ఆ టైంకి మీకు ఫుడ్ అనేది ప్రిపేర్ చేసి పంపిస్తాను. అండ్ మినీ క్యాటరింగ్ లాగా కూడా ఎవరైనా చేసుకోవాలనుకున్నా కానీ నాకు ముందు ఇన్ఫామ్ చేయండి, నేను డెఫినెట్గా చేసి పంపిస్తాను. మినీ క్యాటరింగ్ అయినా ఏదైనా పర్లేదు. మెన్యూలో ఉన్నాయని కాదు, అవుట్ ఆఫ్ మెన్యూ కూడా నేను ప్రిపేర్ చేస్తానండి. సో వన్స్ ఆర్డర్ వచ్చాకనే ఫుడ్ అని ఏవైనా కానీ నేను ఐటమ్స్ తెచ్చుకొని హోమ్ మేడ్ ఫుడ్ లాగానే చేసి పంపిస్తాను. ఇందులో నో డౌట్. మీకు కావాలంటే నేను వీడియో కూడా చేస్తాను. అలాగో నా ఛానల్లో అప్లోడ్ చేస్తాను. ఇన్స్టాలో కూడా నా ఛానల్ ఉంది, రాజేష్ కిచెన్ అని చెప్పేసి పేజ్ ఉంది. ఇన్స్టాలో ఉంది. యూట్యూబ్లో వచ్చేసి రాజేష్ వ్లాగ్స్ అని చెప్పేసి ఉంటుంది నా ఛానల్. అండ్ ఫుడ్ అయితే నేను ప్యాక్ చేయడం స్టార్ట్ చేసేసాను. సో వాళ్ళకి మార్నింగే ఆర్డర్ ఇచ్చారు, నేను ప్రిపేర్ చేస్తాను అనమాట. సో నా ప్యాకింగ్ కూడా నీట్గా ఉంటుందండి. ఏదైనా సరే నీట్గా చేస్తాను. అండ్ నా ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయని వాళ్ళు సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ ఇన్స్టాలో కూడా ఫాలో అవ్వండి. థ్యాంక్ యూ అండి. కీప్ ఆర్డరింగ్ ఇన్ రాజేష్ కిచెన్. థ్యాంక్ యూ. బాయ్.